ప్రేమ స్వరూపులారా, embodiments of love. మన సుఖ దుఃఖములు రెండు కూడాను మనం కల్పించుకున్నవే కానీ భగవంతుడు ప్రసాదించినవి కాదు. Pain and pleasure are of our own making, nothing to do with the divine. ఇది రెండింటినీ మనమే కల్పించుకొని రెండింటి ద్వారా మనమే బాధపడుతున్నాము. The pain and pleasure are of our own making and we experience both. ఎవరు మనకు బాధను అందించేటువంటి వారి జగత్తులో కానరారు. In this world there are none to give you any pain. ఈ బాధను కల్పించేటువంటి వారు కూడా ఎక్కడ కానరారు. There are none who are put to such kind of suffering. ఇవి రెండు కూడా నీవే కల్పించుకుంటున్నావు. Both of them are of your own making. ఇవి రెండు కూడా నీకు బ్రహ్మనే. That's your imagination. ఆ బ్రహ్మ తన యందు ఉండినంత వరకును సత్యమైనటువంటి బ్రహ్మ మనకు తెలియదు. So long this illusion is there, you cannot know the truth. కనుక ఈ బ్రహ్మను మనం వదులుకోవాలి. So we must shed this imagination. సుఖ దుఃఖములు రెండు కూడా బ్రహ్మలే కానీ మరొకటి కావు. The pain and pleasure are equally fleeting, imaginary. బిడ్డ తల్లి అనేటువంటిది కూడాను ఒక భ్రమనే కానీ నిజంగా బిడ్డ తల్లిలు కారు. The child and mother are also imaginations, but not true. ప్రతి ఒక్కటి కూడాను భగవత్ విషయంలో ప్రవేశించినప్పుడు అన్ని కూడాను భ్రాంతులే. In respect of the divinity, when it's a matter of God, all our thoughts. తెల్లవారు లేచిన మొదలుకొని రాత్రి పరుండినంత వరకు కూడా మనకి బ్రహ్మలే మనకు జీవితాన్ని కల్పిస్తున్నాయి. Right from the time we get up from bed until we retire, we are full of these thoughts and imaginations. జన్మించినటువంటి మానవుడు ఎంతవరకు తాను సత్యంగా ఉండగలడు? Man who has taken, but how long is he going to live a true life? పెరుగుతూ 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 పోతుంది, తర్వాత కృంగుతూ వస్తుంది. After all, he grows more and more, but naturally one day or other the body should to fall. పుట్టడము పెరగడము ఇవన్నీ కూడాను అసత్యములే. The birth and growth are also untrue. కానీ ఇది మనం సత్యంగా భావించుకొని దీంతో మనం అనేక బాధలు పడుతున్నాం. We consider them as reality and hence we suffer. కనుక మనం ఏది చేసినప్పటికీ ఈ ఒక్కటి కూడా సత్యములు కాదు. Therefore whatever you may do, never consider any as truth. నీ కన్నులు తెరిచి చూసినప్పటికీ ఇన్ని శిరస్సులు కనిపిస్తున్నాయి. When you open your eyes, you see so many heads here. కానీ కన్నులు మూసుకుంటేవా ఒక్క శిరస్సు అయినా కనిపించదు. The moment you close your eyes, you don't see even one head. ఆ చిత్రములంతా ఎక్కడ పోయినాయి? What happened to all the heads? ఆ చిత్రం ఎక్కడి నుంచి వచ్చాయి? Where from have they come? కాబట్టి ఎక్కడి నుంచి వచ్చాయో అక్కడికే పోయినాయి. They return to the place of their origin. ఎక్కడి నుంచి వచ్చిందో నీకు తెలియదు. You don't know where from. ఎక్కడ పోయిందో నీకు తెలియదు. You also do not know where they left. కనుక తెలియనటువంటి దాన్ని పట్టుకొని మనం బాధపడుతున్నాము. We suffer in order to know which is unknown. ఈ తెలియని దానికోసం బాధపడటం ఇది ఎంత పిచ్చితనము. It's total madness to worry for that which is not known. ఇది ఏది నేను కాదు, నావి కాదు అనేటువంటి సత్యాన్ని గుర్తించుకున్నప్పుడు నీకు ఎట్టి బాధ కూడా ఉండదు. If you know the reality that none belong to you, that you are none of these, then you will never suffer. కనుక అన్ని కూడా మన భ్రమంతో కల్పించుకున్నామే కానీ సత్యమైనటువంటిది ఒక్కటి కూడా లేదు. Therefore everything is illusion of our own making. Nothing is total truth. ప్రేమ స్వరూపులారా, embodiments of love. ఈ ప్రేమ అనేటువంటిది ఒక్కటే మాత్రము మన వెంట జంట ఇంట ఉంటుండాలి. It is only the love that is with you, in you, above you, below you, around you. ఈ ప్రేమ అనేటువంటిది లేకపోతే మానవుడే లేడు. Without love man cannot live. కనుకనే ప్రేమ అనేటువంటిది మనకు నిజమైన ప్రాణం. Therefore love is life. ఆ ప్రేమనే మనకు లైట్. This love is light. లవ్ ఈజ్ లైట్. Love is light. ఆ లైట్ ను మనం పెట్టుకుంటే ఈ అజ్ఞానమైన చీకటే మనకు గోచరం కాదు. When we have this light of love, the darkness, ignorance would be dispelled. దీనిని పురస్కరించుకుని పునరపి జననం పునరపి మరణం. Basing on this, it's only said repeated life cycle. ఏది కనిపించలేదో అది కనిపించకుండా పోతుండాలి. So what that you see, you do not see later. కనిపించకుండా ఏది పోయినదో అది తిరిగి వచ్చి కనిపిస్తూనే ఉండాలి. The non-apparent becomes apparent or conspicuous రెండు subsequently. కూడాను ఆ వస్తువు యొక్క పరిణామాలు కాదు. Nothing to do with the changes in the material. వస్తువుల యొక్క దీనిపైన ఉన్నటువంటి మానవుని యొక్క ప్రభావమే. It is only human relations with the material objects that would make him కనుక feel so. మానవుడు ఇట్టి ప్రభావానికి గురి అయిపోయి ప్రమాదం కల్పించుకుంటున్నాడు. Man is subjected to effects of such imaginations relating to the objective world, and so he suffers. ప్రేమ స్వరూపులారా, Embodiments of love. ప్రేమ ఎప్పటికీ చావనటువంటిది.
Love is immortal, deathless. అది ఎప్పటికీ చావనటువంటి ప్రేమనే మనకు నిజమైనటువంటి ప్రేమ. That immortal love is true love. వచ్చి పోయేటువంటి ప్రేమనే కాదు. That which comes and goes is not true love. ఈ దేహం పెరుగుతూ ఉండాలి, ఈ దేహం తరుగుతూ ఉండాలి. The body grows and also decays. ఈ పెరిగి తరిగేటువంటి యొక్క దేహం యొక్క తత్వం నీవు సత్యమని భావిస్తున్నావు. How do you consider this true? Where there's birth, growth and death? ఇది కాదు. ఈ సర్వ భ్రాంతులకు ఈ దేహమే మూల కారణం. For all these imaginations, the body is the main cause. కనుక ఈ బాడీ అభిమానమును క్రమక్రమేణా తగ్గించుకోండి. Therefore, you have to reduce this body attachment day by day. ఈ తగ్గించుకోవటమే చాలా ప్రధానమైనటువంటి యొక్క తత్వం. This is most essential. ఇది నీ యొక్క తెలియని సాధన. This is the true spiritual practice. సాధనగా జపము, తపము, యోగము, ధ్యానము ఇవి చేసి కాదు వచ్చేది. The spiritual practice does not mean worship, meditation, penance and so on. నేను దేనిని భావిస్తున్నానో, ఏది సత్యం అనుకుంటున్నానో ఆ సత్యాన్ని నేను వదలాలి. That what you consider true, it must be given up. అది వదలటం చాలా సులభమైనటువంటిది. It's quite easy to give up this false కానీ ఎందుకు identification. ఇంత బాధపడుతున్నారో నాకు అర్థం కావటం లేదు. But you do not know why you are suffering. ఉండినంత వరకు మనం ఆనందాన్ని అనుభవిస్తున్నాము. We experience bliss so long we are in this body. కానీ ఆ దేహం నుంచి శ్వాస పోతే మనం ఏమాత్రము యోచించుకోకుండా బాధపడుతున్నాము. The moment it is gone, we suffer, we grieve. కనుకనే ఈ జనన మరణములకు మన భ్రాంతులే మూల కారణము. So for birth and death, it's only our thought. ఈ భ్రాంతిని మనం వదులుకోవడానికి ప్రయత్నించాలి. We should make every effort to give up such thoughts. దేహాభిమానములు కొంచెం వరకు తగ్గించుకోవాలి. We have to cut short our body identification. తగ్గించుకుంటూ రావడం చేతనే ఈ అభిమానం పూర్తి నశించుతుంది. As you make every attempt to reduce it day by day, it is quite అది possible. నీ నిజమైన సాధన. That is the true spiritual practice. ఈ సాధన అంటే ఏమిటి? What is spiritual practice? ఉన్నదాన్ని పోగొట్టుకోవటం సాధన అనుకుంటున్నారా? Do you mean to say that spiritual practice is the one to lose what we have? కాదు. No. పోయినదాన్ని నాదనుకుంటున్నావా? అది కాదు. Do you have a claim on that which is lost? No. ఉన్నది కానీ పోయినది కానీ రెండు కూడా నీది కాదు. That which exists, that which is non-existent, do not belong to you either. కలలో కనిపించినటువంటి స్వప్నములనే They are like dreams. ఆ భ్రాంతుడు నిన్ను తప్పిపు చేస్తున్నది. And it's only dream experiences that would confuse you. అన్నింటికీ మూల కారణం ఒక్కటే. For all this, there's only one main cause. చూడండి, ఇప్పుడే వచ్చినాయి ఎన్ని బల్బులు కనిపిస్తున్నాయి. You find so many bulbs illuminating. ఇవి ఎంచుకోవడానికి పోతే చాలా ఉన్నాయి. You can count, there are many. ఇన్ని నమ్మకమైనటువంటి బల్బులు అన్నిటి ఎందుకు ఒక్కటే ఉన్నది ప్రధానం. There's only one current that flows in all these bulbs. ఆ కరెంట్ ఒక్కటే మాత్రమే సత్యమైనటువంటిది. That current is the principle of truth. ఈ రావటము పోవటం అంతా కూడాను మన భ్రాంతి యొక్క భ్రమనే. Therefore, the power supply and absence is only your thought. కనుక ప్రేమ స్వరూపులారా, ఈ ప్రేమను మాత్రం అభివృద్ధి చేసుకోండి. Develop love more and more. ఎవరిని చూసినా ప్రేమించండి. Love everyone. నీ ఎదురున్నటువంటి వాడు నీకు ద్వేషి కాదు. There's no person who hates you. నీకెవరు కూడా విరోధం కాదు. None are enemies in this నీకు world. అందరూ ప్రేమించుకోవలసిన వాడే. Therefore, all deserve your love. కనుక నువ్వు ద్వేషించినటువంటి వాడు నావాడు కాదు అనుకుంటున్నావు. You consider a person who hates you as your enemy. ప్రేమించిన వాడే నావాడు అనుకుంటున్నావు. You think that the person who loves you as your own. రెండు కూడా నీది కానే కాదు. In fact, both of them don't belong to you. వచ్చిపోయినటువంటి భ్రాంతులే నీ యొక్క భ్రమలు. It is only the thoughts and the mind that brought the distinction. ఈనాడు భగవంతుని యొక్క తత్వాన్ని గుర్తించుకోవాలంటే ఎన్నో సాధనలు చేస్తున్నారు. Today, to know the divinity, people follow many spiritual disciplines. ఏమిటి ఈ సాధనలు? What are they? ఈ సాధన లోపల భగవంతుడు వస్తున్నాడా? Is it possible to experience him? ఈ సాధనతో భగవంతుడు పోతున్నాడా? Do you mean to say that he would leave if you don't pursue? భ్రాంతులే పోతున్నాయి, భ్రాంతులే వస్తున్నాయి. It is only the thoughts, imaginations that appear and vanish. కనుక ఈ భ్రాంతును పోగొట్టుకోవడానికి తగిన ప్రయత్నం చేయి. We should make every effort to be free from the thought process. నేను అనేటువంటి భ్రాంతిని నీవు వదులుకో. Give up this body identification, mine. అప్పుడే నీకు ఈ భ్రాంతి పోతుంది. Then you will be free from the delusion. అప్పుడే నీకు ఎట్టి భ్రాంతి కూడా ఉండదు, నీకు భయభ్రాంతులు కూడా ఉండవు. Then you will never be affected by any sense of fear or delusion. కనుక మనం ఈనాడు మన సాధన చేయవలసింది ఏమిటి? What is that we should do? ధ్యానంలో కూర్చోవటము, జపములు చేయటము,
సాధనలు జరపటము ఇవి అనుకుంటున్నాం మనం. ఈ సాధనలు జపములు తపములు మన భ్రాంతి కోసమే చేస్తున్నాం, కానీ నిజమైన బ్రహ్మం కోసం కాదు. You think in the name of the spiritual discipline, you sit to meditate, you worship, you want to do penance, but that's all your own thought, your own mind. ఇవన్నీ కూడా నువ్వు వదిలిపెట్టు. Give up all these. నేనే దైవము, నేనే దైవము, నేనే దైవము. Strengthen the thought that I am God, I am God. I am God, I am God, I am God అని తలుచుకో, నీవే గాడ్ అయిపోతావు. Think repeatedly, I am God, I am God. దిస్ బాడీ ఓన్లీ ది వస్త్రము. This body is only the vesture, the dress. నేను ధరించినటువంటి యొక్క వస్త్రమే కానీ ఇది పుట్టినటువంటి వస్త్రం కాదు. Body is the dress you have put on. The dress has not taken any birth. ఈ దేహభ్రాంతిని పెంచుకొని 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 దుఃఖం మరింత పెరిగిపోతున్నది. The suffering is more and more because of this body identification. ప్రేమ స్వరూపులారా, Embodiments of love. ముఖ్యంగా మీరు వెతకవలసింది నీ యందున్నటువంటి నిన్నే వెతకాలి. In fact, you have to search yourself within. నిన్ను నీవు వెతుక్కోవడమే ఇది నిజమే సాక్షాత్కారం. The self-inquiry is the true manifestation. అది తెలుసుకుంటే ఇంకే బాధలు ఉండవు నీకు. The moment you know, you will not suffer any longer. కనుక మీరు ఏమాత్రం కూడా బాధపడుకోకుండా దైవ సాక్షాత్కారం కాలేదని మీరు వచించకండి. Never feel sad, never say that you have not experienced the manifestation of God. కనుక తానేందే ఉన్నాడు. God is in you. ఒకడు పుస్తకం చదువుతున్నాడు. One was found ఆ చదువుతూ ఉన్నప్పుడు 10 రూపాయల నోటు ఆ పుస్తకంలో పెట్టాడు. And he kept a 10 rupee currency note in the book. కానీ మర్చిపోయినాడు. He has forgotten. మరి ఒకనాడు అందరినీ నువ్వు 10 రూపీస్ ఇస్తావా అని అడిగాడు. Having forgotten the lost note, and he has been ఇస్తాను మై ఫ్రెండ్, 10 rupee note from somebody. ఇస్తాను కూర్చోమని చెప్పాడు. Some person said, yes, I'll give you. ఏమిటి ఈ బుక్ అని దాన్ని తీసుకొని చదువుతూ వచ్చాడు. And he was going through the book placed in front of him. ఆ బుక్ లోపలే 10 రూపీస్ నోట్ కనిపించింది. There he could notice the 10 rupee note. అప్పుడు అయ్యా, నా బుక్ లో నేనే ఎప్పుడు పెట్టాను కానీ మర్చిపోయాను, నేను 10 రూపీస్ అడిగాను. Then the man replied, I kept 10 rupee note in this book long back. I have forgotten, and therefore I wanted 10 rupee note from you. 10 రూపీస్ నాకు అక్కర్లేదు. Well, I don't need your 10 నేను rupee note. పెట్టినటువంటి 10 రూపీస్ నాకు చిక్కింది. I have got this 10 rupee note with me now, which I kept it in the book long అప్పుడు back. నీకు ఏ విధమైనటువంటి రుణము ఉండదు. Then I am not indebted to you in any way. నీవు దానిని మరచి ఇతని దగ్గర 10 రూపాయల నోటు తీసుకుంటే నీవు ఎప్పటికైనా వాడికి రుణపడి ఉంటావు. If you forget the 10 rupee of your own and seek from someone else, you are indebted to him. కనుక ప్రతి తత్వమును కూడా తన యందే వెతకాలి కానీ బయట ఏమాత్రం వెతకనక్కర్లేదు. Therefore, every principle must be sought after in the interior, not outside. కనుక ఇలాంటి సత్యమైనటువంటి దీన్ని ఒక చిన్న మార్గంలోనే మనం గుర్తించవచ్చును. This truth can be known in a very simple way. ప్రేమ స్వరూపులైన విద్యార్థులారా, Embodiments of love students, ఈ విద్యార్థులు కూడా ఎన్నో రకమైనటువంటి భ్రాంతులతో చాలా ప్రయత్నాలు చేస్తున్నారు. students also make so many efforts because of their imaginations. మీరు ఏ వస్తువులు మీరు తెలుస్తున్నా బయట మాత్రం వెతకకండి. Never search for anything outside. మీ యందే ఉంటున్నది. The reality is within you. మీ సర్వస్వము మీ యందే ఉంటున్నది. Everything is within you. బయట వెతికేదంతా కూడా కల్పనలే. All that you are in search outside is imaginary. ఆ ఇమాజిన్ మీరు తట్టుకోండి. Face that imagination, resist that. అప్పుడే మీకు శాంతి కలుగుతుంది. Then you'll be peaceful. అప్పుడే నీకు సరిపోయినటువంటి విషయం నేను నేనే, నేను నేనే. Then you will know the truth behind this dictum, I am I. కనుకనే మీరు ఈ చిన్న విషయాన్ని తెలుసుకోవడానికి చాలా గ్రంథాలు, చాలా పరితపాలు జరుపుతూ ఉంటున్నారు. To know these simple truths, you go through so many sacred texts. కనుక ఈ టెస్ట్ అంతా కూడా పారవేయండి. Brush aside all these texts. నీ టేస్ట్ మాత్రం నీవు చక్కగా పట్టుకో. Go by the taste of your life, not the నీ text. టేస్ట్ నిన్ను చూడాలని నీవే. The taste is the taste of the self. కనుక నిన్ను నీవు చూసుకుంటే నీకు ఏ విధమైన టేస్ట్ ఉండదు. If you have got the taste of the reality yourself, you will not have taste after anything. కనుక ప్రేమ స్వరూపులారా, Embodiments of love. భజ గోవిందం భజ గోవిందం భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే
संस्कारे बहु दुस्तारे कृपया कृपया पारे पाहि मुरारी भज गोविंदम भज गोविंदम भज गोविंदम भज गोविंदम